আমাদের তিনটা দাবি যদি পূরণ নাই হয়, কিন্তু 2026 নে हमने BJP government পাল্টি করে গেলে হাজু আহি। আজ তুমি দেখো যে আমাদের বিশেষ করে আটসা আশা তার পিছে আমাদের এসএমএস আর জাতীয় মহাসভা के যৌথ উদ্যোগে সঙ্গে আমাদের যেতনা চা জনগোষ্ঠী के জাতীয় দল সংগঠন আছে, একত্রিত ভাবে আজ আমি তিনসুকিয়া এই মাঝমজিয়া থানা চারালি সে অসম সরকার আর ভারত সরকারকে বলে খোঁজতি যে চা জনগোষ্ঠী আদিবাসী কে জনটা জন্মসত্ত্ব অধিকার এসটি ওটা অতি শীঘ্রে যদি প্রদান করে গেলে ব্যবস্থা নাই করে, তো সরকারটা আজ হিয়া সে আমি হকিয়া দেখ খোঁজতি। আজ অকল তিনসুকিয়া না হয়, কাল সে সমগ্র অসম নে আরম্ভ হয়। तो अति शीघ्र जनजातिकरण के मर्यादा हमनी के देख लगे। उनके संगे हमने एक बात बारंबार बारंबार दाबी उत्थापन करत है जे चा जनगोष्ठी आदिवासी राज के जौन गिला चा बागিচা ने क्वार्टर होते हमें श्रमिक सब बाग करत हैं, वो सब प्राय 200 বছর হয়ে গেলে ও মাটি গিলাকে हमने পাট্টা খোঁজতে, তো ও পাট্টাটা দেখ আসতে সরকারে ব্যবস্থা করে লাগে। हमने देखे पाते सरकारे कैबिनेट ने बोर्ड के बागान के माटी के दाम कमाई पारत है, बागान के মানে আস্তের উন্নয়ন কে আস্তে 5% অন্য ইন্ডাস্ট্রি গড়া কাস্তের সব আইন প্রণয়ন করে পারত হেন। তো চা শ্রমিক রাজকে অতি শীঘ্র যদি এই পাট্টা দেখলে ব্যবস্থা যদি নাই করে, তাহলে সরকার অতি শীঘ্র ভয়ঙ্কর একেশ্বর দেখে হাজু হয়ে লাগি। আর একেশ্বর আমাদেরকে জনটা বলে দৈনিক মজুরি কে বাপ আমি বারংবার বলেছি, আর আমাদের বলার কথা নাই লাগে। স্বয়ং ভারতবর্ষকে প্রধানমন্ত্রী নরেন্দ্র মোদী 2016 সনে ও बोल रहे जे हमने के गवर्नमेंट बनाए दो, हमने চা শ্রমিক के হাজরা দৈনিক 351 টাকা দেবো। আজ তোহনি দেখা कहाँ वो 351 টাকা है, ওটা আমাদের बात नहीं लगे, ওটা ভারতবর্ষ के प्रधानमंत्री के बात लगे। तो ওই प्रधानमंत्री के हमने बोले खोजो थे 2026 के आगे যদি ও ব্যবস্থাটা हमने के নাই করে দেই, ফলে हमने के যেরকম कांग्रेस सरकार के पतन घटाई के बीजेपी सरकार हमने बनाए रहे, और को हमने सरकार के भांगाई के बेलेग सरकार आने के लिए हमने हाजू आई। आज এইটা খালি আমাদের অকল তিনসুকিয়া জিলা সে একটা আহ্বান है, আর সমগ্র অসম এখন বাকি আছে। অতি শীঘ্রে সরকারকে বলছি যাতে এই আন্দোলন যদি সমগ্র অসম হয়ে লাগে, হলে সমগ্র ভারতবর্ষ কপি ভারতবর্ষ কপাই কাছে এই চা জনগোষ্ঠী আদিবাসী রাজ হাজু হয়ে আহেন। হয়ে আসতে অতি শীঘ্রে অসমকে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে আহ্বান জানাতে, ভারতকে প্রধানমন্ত্রী আর গৃহমন্ত্রী অমিত শাহকে আহ্বান জানাতে অতি শীঘ্রে আমাদের তিনটা দাবি যদি পূরণ নাই হয়, কিন্তু 2026 নে हमने बीजेपी गवर्नमेंट পাল্টি করে গেলে হাজু আহি।